뉴욕 여행하면 가장 먼저 떠오르는 음식이 무엇인가요? 물론 1달러짜리 길거리 피자나 짭짤한 파스타도 뉴욕의 매력이죠. 하지만 가끔은 미국식으로 재해석된 맛 말고 진짜 이탈리아 현지의 시골 마을이나 나폴리 골목길에서 먹던 오리지널 맛이 궁금한 때가 있잖아요. 사실 뉴욕은 전 세계 미식의 용광로라 불리는 만큼 현지 맛을 그대로 재현한 숨은 보석 같은 곳들이 정말 많습니다. 지난번 차이나타운에서 먹었던 중국 음식도 찐 중국 여행 간 느낌이었고, 페루 친구가 추천해준 페루 식당도 실제 그 지역에 가지 않더라도 이렇게 음식만으로 여행을 하는 기분이 들게 하더라고요. 그래서 오늘은 이탈리아 출신 친구가 여기 진짜 고향의 맛이야 라고 보증하고 격하게 추천해준 뉴욕의 숨은 이탈리안 맛집 4곳을 소개해드리려고 합니다. 단순히 맛만 좋은 게 아니라 눈앞에서 펼쳐지는 화려한 퍼포먼스부터 뉴욕 피자와 정통 이탈리안 피자의 숨겨진 차이점까지 가득 담아왔으니까요. 영상 끝까지 함께 해주시고 이번 뉴욕 여행 리스트에 꼭 저장해주세요. 그럼 바로 출발해볼까요? 가장 먼저 발걸음을 옮긴 곳은 오스테리아 노니노입니다. 이곳은 들어서자마자 예쁜 인테리어가 마음을 편안하게 만들어주는 곳이에요. 이곳에는 다른 건 몰라도 이건 무조건 시켜야 해 하는 메뉴가 있습니다. 먼저 첫 번째 메뉴는 치즈 파스타. 주문을 하고 잠시 기다리면 직원분이 아주 거대하고 묵직한 치즈 위를 카트 싣고 저희 테이블 바로 옆으로 다가옵니다. 그리고는 갓 삶아낸 뜨거운 파스타면을 치즈에 투하하는데 뜨거운 열기 때문인지 사르르 녹으면서 면발 사이에 코팅되듯 비벼집니다. 김이 모락모락 나는 파스타가 접시에 담겨 내 앞에 놓이는 순간 이건 맛없을 수가 없다 라는 확신이 들죠. 한 입 베어물면 텍스처가 정말 예술이에요. 인위적인 크림 소스가 아니라 순수한 치즈 자체의 녹진함과 끄덕함이 입안 가득 퍼지는데 짭조름하면서도 깊은 풍미가 정말 일품이에요. 면의 삶기 정도도 완벽한 알덴테라 씹는 맛이 살아있습니다. 여기서 끝내면 아쉽겠죠? 이 집의 숨은 킥은 디저트 타임에 나오는 티라미수입니다. 아까 파스타 때처럼 커다란 카트를 끌고 와서 테이블 바로 옆에서 티라미수를 바로 만들어주는데요. 디저트 접시에 빵을 넣고 커피를 부은 뒤 치즈를 듬뿍, 코코아 가루도 듬뿍 뿌려줘요. 대충 시판용을 내어주는 게 아니라서 에스프레소에 푹 적셔진 시트와 마스카포네 치즈의 비율이 기가 막힙니다. 스푼으로 크게 떠서 입에 넣는 순간 쌉싸름한 커피 향 뒤로 달콤하고 부드러운 치즈가 부서지듯 녹아내려요. 파스타와 피자로 채운 배에 완벽한 마침표를 찍어주는 맛이에요. 두 번째로 소개해드릴 곳은 현금만 받는 콧대 높은 핫플레이스 누메로 28입니다. 이곳은 화덕피자로 유명한 곳인데요. 찐 이탈리아 피자의 가장 큰 특징은 바로 진짜 장작불로 구워낸다는 점이래요. 일반 가스 화덕이나 전기 오븐과는 차원이 다른 화력과 은은한 나무향이 도우에 배어들죠. 그리고 피자가 나오면 비주얼부터 뉴욕 피자와 확연히 다릅니다. 뉴욕 피자는 도우가 얇고 끝까지 평평해서 바삭한 맛으로 먹는다면 이탈리아 피자는 도우 끝부분인 크러스트가 공기층을 머금고 뚱뚱하게 부풀어 올라 있어요. 그리고 대망의 빵 끝부분을 먹어보면 겉은 화덕의 강한 열로 바삭하게 구워졌는데 속은 마치 갓 구운 식빵처럼 촉촉하고 엄청나게 쫄깃쫄깃합니다. 기름기가 쫙 빠져서 담백하기 때문에 평소에 피자 테두리 빵을 남기시는 분들도 여기선 마지막 한 조각까지 다 드시게 될 거예요. 저희는 이 가게의 자존심이 담긴 시그니처 메뉴인 누메로 28 피자를 먼저 주문했습니다. 피자가 서빙되자마자 고급스러운 트러플 향이 확 퍼지는데 냄새만으로도 벌써 합격점을 주고 싶더라고요. 한 조각 들어올리면 화덕에서 구워져 겉은 바삭하고 쫄깃한 도우 위에 트러플 오일과 버섯, 푸짐한 스펙햄과 치즈가 조화롭게 어우러집니다. 그리고 한 입 베어물 때마다 입안 가득 퍼지는 트러플의 진한 풍미가 정말 감동적이었어요. 그리고 주문받는 직원이 이걸 주문한다고? 하며 깜짝 놀란 또 하나의 반전 메뉴. 바로 마리나라 피자입니다. 여러분, 피자 하면 당연히 쭉쭉 늘어나는 모짜렐라 치즈가 기본이라고 생각하시죠? 저도 처음에 이거 치즈가 전혀 안 들어가는데 괜찮아?
라고 듣고 고개를 갸웃했습니다. 치즈가 안 들어가는 피자라니? 실물로 마주한 마리나라 피자는 잘 구워진 도우 위에 새빨간 토마토 소스와 엔초비, 케이퍼, 오레가노 허브가 전부였어요. 그런데 이게 웬걸? 한 입 먹어보고 완전히 편견이 깨졌습니다. 엔초비가 주는 특별함과 케이퍼와 오레가노, 토마토 소스의 고유하고 상큼하고 신선한 산미가 다이렉트로 느껴지는데 도우의 고소함과 합쳐져서 새로운 자극이 가득했어요. 부드러운 누메로 피자와 잘 어울려서 단짠단짠을 반복하듯 계속 먹게 되더라고요. 뉴욕 피자에 지친 분들께 신선한 충격을 줄 메뉴입니다. 세 번째 맛집은 고급 파스타집 까사드 안젤로입니다. 이곳은 조금 더 격식 있고 로맨틱한 분위기를 자랑하는 곳이라 여행 중 특별한 저녁 식사를 원하실 때 가기 딱 좋은 곳이에요. 이곳을 찾은 이유, 바로 이 레스토랑의 스페셜 메뉴인 치즈힐 불쇼 파스타를 보기 위해였습니다. 앞서 첫 번째 식당에서도 치즈힐을 보셨지만 여기는 스케일이 한 단계 더 진화했어요. 셰프님이 거대한 크라나 파다노 치즈힐을 가지고 오더니 그 옆 버너에서 이것저것 하다가 치즈힐에 불을 확 붙이는 거예요. 어두운 조명 속에서 파랗고 붉은 불길이 화려하게 솟구치는데 매장 안의 모든 사람들의 시선이 집중되는 순간이었어요. 화려한 불쇼로 치즈를 부드럽게 녹여낸 뒤 그 열기 속에 파스타를 넣어 치즈의 풍미를 면에 완벽하게 흡착시킵니다. 그리고 접시에 예쁘게 담은 후 셰프님이 귀한 트러플을 꺼내더니 파스타 위에 대고 슬라이서로 사정없이 갈아주기 시작했어요. 검은 트러플 조각들이 눈처럼 쌓이는데 그 사치스러운 비주얼에 절로 탄성이 나오더라고요. 녹아내린 진한 그라나 파다노 치즈의 고소함과 생트러플 특유의 신선하고 깊은 흙내음이 코와 입을 동시에 감싸 안아줬어요. 비록 스페셜 메뉴라 메뉴판에 없는 가격이라 단일 메뉴로는 가장 비싼 가격을 지불해야 했지만 화려한 볼거리와 입안에서 펼쳐지는 이 미식의 감동을 생각하면 최고의 경험이었습니다. 어느덧 마지막 네 번째, 이름부터 나폴리의 감성이 물씬 풍기는 송이 나폴리입니다. 여기도 마찬가지로 피자 맛집이지만 디저트까지도 완벽했어요. 이탈리아 사람들은 테이블에서 직접 보여주는 걸 좋아하는지 이것도 역시 눈앞에서 크림치즈를 예쁘게 짜서 만들어주는데 만들어지는 과정을 봐서 그런지 더 맛있게 느껴지더라고요. 자, 오늘은 이렇게 이탈리안 친구의 추천을 받아 뉴욕 한복판에서 로마와 나폴리를 전부 여행한 듯한 찐 이탈리아 맛집 4곳을 소개해드렸습니다. 테이블 옆 즉석 파스타부터 신기한 치즈 없는 피자, 장작 화덕 피자, 그리고 화려한 불쇼까지. 여러분은 어떤 것이 가장 가보고 싶으셨나요? 뉴욕 여행 중에 흔한 미국식 패스트푸드나 두꺼운 뉴욕 피자에 조금 지치셨다면 하루쯤은 오늘 소개해드린 곳에서 이탈리아 고향의 손맛과 이국적인 분위기를 제대로 느껴보시는 걸 강력히 추천합니다. 오늘 영상이 여러분의 뉴욕 여행 계획에 맛있고 유익한 도움이 되었다면 구독과 좋아요, 알림 설정까지 꼭 부탁드려요. 댓글로 여러분이 가장 가보고 싶은 식당도 남겨주세요. 그럼 우리는 더 맛있고 멋진 다음 여행지에서 만나요.